హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మొన్న ఒక వీడియో చేసిన, వెడ్డింగ్ వీడియో. ఆ వీడియోకే ఎఫెక్ట్తో చేసిన, సూపర్గా వచ్చింది ఫ్రెండ్స్. 3D వీడియో చేసిన కదా, ఆ వీడియోని ఒక మన సబ్స్క్రైబర్ ఈ వీడియోకి బీట్ మార్క్తో చేయి బ్రో అని అడిగిండు, తన కోసం చేసిన. సో సూపర్గా వచ్చింది, అందరికీ నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. आधे लाडन लासी लाडिये वायर घल्लारे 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 गोवर्धन गोतम से लाडले बा सारी गोवर्धन गोतम से लाडले बा सारी सोनारे लाडी. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో తప్పకుండా లైక్ చేయడం, కామెంట్ చేయడం మర్చిపోకండి. అండ్ మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. ఇన్స్టాలో ఫాలో చేయండి. నేను ఇక్కడ మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని టెలిగ్రామ్లో కానీ ఇన్స్టాగ్రామ్లో కానీ ఫుల్ సాంగ్తో చూడాలంటే తప్పకుండా ఫాలో చేయండి ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి 1 by 1 ఫొటోస్ యాడ్ చేసుకోవాలి. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీ ఫొటోస్ ఏవైనా కావచ్చు, మీ ఫొటోస్ని యాడ్ చేసుకోండి. సో సింపుల్గా 1 by 1 క్రియేట్ చేసుకోవచ్చు. బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో కంటిన్యూగా మొత్తం చివరి వరకు ఇలాగే 1 by 1 యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో సింపుల్గా ఉంటుంది వీడియో, ఈజీగా అయిపోతుంది. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి, అంతే ఫ్రెండ్స్. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది, ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కింద నుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఇప్పుడు ఫస్ట్ ఫోటో ఉంది, ఫస్ట్ ఫోటో పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. సో మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోండి. సింపుల్ ప్రాసెస్. ఇక్కడ నుంచి కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది. సో ఒక ఫోటో వదిలేసి 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసి 2 ఫొటోస్ యాడ్ చేసుకోవాలి. కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇలాగే ఒక ఫోటో వదిలేసేయండి, 2 ఫొటోస్ని యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసేయండి, 2 ఫొటోస్ని యాడ్ చేసుకోండి. సింపుల్ ప్రాసెస్. ఇలాగే కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. సో మిస్టేక్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో మొత్తానికి లాస్ట్ వరకు ఇలాగే సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి చూపిస్తున్నా, మీరు కంటిన్యూగా యాడ్ చేసుకోండి. సో సేమ్ ప్రాసెస్. 2 ఫొటోస్, చిన్న సైజ్ 2 ఫొటోస్ ఉంటాయి కదా, వాటిని యాడ్ చేసుకోండి. ఒక ఫోటోని వదిలేసేయండి. 2 ఫొటోస్ యాడ్ చేసుకోండి, ఒక ఫోటో వదిలేసేయండి. కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇలా చివరి వరకు యాడ్ చేసుకోవాలి. సో మొత్తం ఫొటోస్ కంప్లీట్ అయ్యే వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ ఫోటో ఇక్కడ 28 సెకండ్ 19 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. కంటిన్యూగా సెకండ్ ఫోటో నుంచి పేస్ట్ ఈ ఫోటోని పేస్ట్ చేసి 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు ఇది ఒకటే ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు ఇలాగే 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. సో కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్.
2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ కంటిన్యూ మొత్తం యాడ్ చేసుకోండి. సో మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది లాస్ట్ వరకు. సో 28 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు ఒక్కటే ప్రాసెస్. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. లాంగ్ ఫోటో, లాంగ్ ఫొటోస్ ఉంటాయి కదా, 2 ఫొటోస్ని వదిలేసి లాంగ్ ఫోటో ఒకటి యాడ్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేయాలి, ఒక లాంగ్ ఫోటోని యాడ్ చేసుకోవాలి. ఇలా కంటిన్యూగా లాస్ట్ వరకు మొత్తానికి యాడ్ చేసుకోండి ఫ్రెండ్స్. చివరి వరకు ఇక్కడ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో ఆల్మోస్ట్ ఇక్కడ నుంచి కంప్లీట్ అయిపోతుంది. సో ఇప్పుడు ఏదైనా మీ వాటర్ మార్క్ పెట్టుకోవాలంటే పెట్టుకోవచ్చు. ఇలా ప్లస్ ఐకాన్ మీడియా ఫోటో మీ పేరు వాటర్ మార్క్ ఉంటుంది కదా, అది క్రియేట్ చేసి ఉంటే ఇట్లా పెట్టుకోవచ్చు, మీ ఇష్టం అది. సో ఇలా కిందికి పెట్టేస్తే సింపుల్గా వచ్చేస్తుంది. సో ఇలా చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.